뭐 여기다 그냥 이렇게 먹어요. 이거봐, 은지 아빠. 은지 아빠 왜? 괜찮아, 괜찮아 이거. 이거 200만 되겠는데 이제 이거 올리면 괜찮은 거야. 여기다 이렇게 올려놓고 먹어요 이렇게. 밥이야. 소금 찍어서 먹어요. 천에 만들어야지. 다 먹어야 돼요. 이 떡볶이요? 여기 앞에 예, 아직. 오, 만지지 마. 아 네. 소금 하나만 더 주세요. 네. 잠시만요. 애들 소금 있나? 두 개 주세요. 소금. 네. 이거 정도 빼라. 이거 완전 먹어. 그러니까. 얇아가지고 이안 먹었어요. 이거 떡볶이는 몇 번이야? 근데 너만 먹었지? 엉뚱했어가지고 우유가 자꾸만 유전이 그때 들어가고 막 우리가 2차로 왔었지? 힘들어가지고 빨리 갔어.